나무 떼는 데가 있어? 아니요, 이게 너무 신기해서. 나무 떼는 데 있어. 여기 이제 칼날이 되는 거네, 칼날. 요건 이제, 요거는 잡아주는 거고 되는 거고요. 끌려면 요거만. 스위치는, 요거요. 간단하네요. 이제 안 할 때는, 네. 안 할 때는 이제 이렇게 해서 끌고 다니는 거예요. 휴대용이네요. 그죠? 이동도 쉽네요. 무겁지 않으니까. 220V예요. 출력이 2600W구나. 무겁지 않으니까. 예. 그냥 끌고 다니면서 끌고 다니면서. 근데 이거 가격은 얼마나 돼요? 가격이 이게 70만 원. 비싸네요. 그러니까 70. 싸진 않네, 이죠? 그래.